సే ఎవర్రా నువ్వు? ఆ రోజు మా ఏరియాకల్లు వస్తే చదువుతా అన్నావు కదా! ఇప్పుడే నేను మీ ఏరియాకల్లు రాలా. మీరే మా ఏరియాకల్లొచ్చారు. ఇప్పుడేం చేయాలిరా చెప్పు. నువ్వే చెప్పు. చెప్పరా చెప్పు. మమ్మీ చూడు మమ్మీ. సారీ అన్నా, సారీ. ఐఎమ్ వెరీ వెరీ సారీ. సారీ చూస్తే ఎట్లరా? నువ్వు మంచి ఎంత బ్రేక్ అయిపోయిందో నీకేం తెలుసురా? ఏం నన్ను ఎక్కువ చేస్తున్నావు? సారీ చెప్పాగా, ఇంక నోరు మూసుకొని ఉండే. నన్నే అంటావురా? రారా రే నువ్వు ఇట్లా అయిపోతావు రోయ్. నువ్వు ఇద్దా అంకులు ఇది పంపివాన్ని. రే రారా రే ఒరే రా. మమ్మీ చూడు మమ్మీ వేరు. ఆగన్నా, ఏదో అయిపోయింది ఇంక వదిలేసి నేను వెళ్తున్నా మా అన్నయ్య దగ్గరికి. అన్నయ్య నువ్వు అట్లా అనమాక, నాకు పసుపాకి చూపించి తినాలని అంటున్నా. ఓయ్ ఓ ఆంటీ నువ్వన్నా చూడు. అన్నయ్య నాకు తినడానికి కొట్లోకి వెళ్ళి ఏదో బిస్కెట్ ప్యాకెట్ కానీ ఏదో కొనుక్కోనరా, నేను తినాలి.